స్వాగతం సుస్వాగతం. శ్రీ యేసు దివ్య కారుణ్య పుణ్యక్షేత్రం ఆవిర్భవించి 15 వసంతాలు పూర్తి చేసుకుంటున్న ఈ శుభ సందర్భముగా శ్రీ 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 యేసు దివ్య కారుణ్య పుణ్యక్షేత్రం యేసుపురం 15వ ఆవిర్భావ మహోత్సవానికి ఇదే మా ప్రేమపూర్వక ఆహ్వానం. తేదీ 10/10/2024 గురువారం. సమయం ఉదయం 10:30 సమిష్ట దివ్య బలి పూజ అర్పించబడును. కావున ప్రియులారా, మీరందరూ కుటుంబ సమేతముగా పాల్గొని కారుణ్య ప్రభుని దీవెనలు పొంద ప్రేమతో మిమ్ము ఆహ్వానిస్తున్నాం. ఇట్లు మీ రెవరెండ్ ఫాదర్ సైమన్ కింతల, రెవరెండ్ ఫాదర్ ఎం రాజేంద్ర.